ఎట్లా వినపడతాం లేదునా సౌండ్ సౌండ్ నాకు గట్టి చెప్పిన వినపడదు. ఏమేమి అక్కడ పడుకో ఆడన్నా ఆడ పడుకో. ఇది ఎక్కువ ఏమన్నా అన్నీ దూరం అనుకుంటున్నది. చూడు నాకు ఇలాంటి గట్టిగా వస్తే నాకు కాదు బాత్రూమ్స్ ఆడుంటాయి. బాత్రూమ్స్ ఆడుంటాను. బాత్రూమ్స్ నీ ఇష్టం, నేను కర్ణాటక చెప్తున్నా. మళ్ళీ బాత్రూమ్స్ బాత్రూమ్స్ యాన్నా ఏమో పోలే ఏమో పోలే ఇంత బాగుంది చెప్పునా. ఏం లేనా పొరుగులో తిన్నానా, అందుకే అట్లే. బాత్రూమ్స్ అన్నాడా? బాత్రూమ్ వినపడుతున్నా సరే లోపల లోపల ఏడా లోపల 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 డబ్బులు అడుగుతున్నారు నా. డబ్బులు ఇచ్చే పోవాలి, మా బయట ఏడుంది. డబ్బులు లేవు నా, అందుకే బయట అంటే ఇక్కడ లాంగ్ పోలా, సైట్ పోలా. ఇంకా ఇది ఆడలేదాను ఏమి ఇక్కడ ఎక్కడ లేదు, అర్థం కాలేను. ఇక్కడ లేవు, బయటకు వెళ్ళాలి. బయటకు వెళ్ళిపో. బయట అంటే నీళ్ళు ఆడుతాను. డబ్బులు లేక డబ్బులు లేవంటే నీళ్ళు ఆడని ఉంటాయా? ఏడుంటాయి, బాటిల్ తీసుకోవాలి డబ్బులు ఇచ్చి. లేదన్నా, మీరు ఏమంటారు సాయం చేస్తాను. మా దగ్గర రూపాయలు లేక కూర్చున్నాం మేము పోవాలని ట్రైన్. హైదరాబాద్కి ట్రైన్ ఎన్ని గంటలకు? ఏమో తెలియదు నాకు, మాది హైదరాబాద్ కాదు. ఏమో తెలియదు నాకు, మాది హైదరాబాద్ కాదు. అదే ఉబ్బరంగా ఉంది నాకు కడుపు. నేనేం చేస్తాను? సైడ్ పోయి సైడ్ పోనా, ఎక్కడైనా ఖాళీ ఉంటే అక్కడ పో అంటున్నా. అర్జెంట్ అయింది కొంత నడిస్తే ఆడ మళ్ళీ ఏమో కింద పడుతుందేమో అని. ఎక్కడుంటుందన్నా చెప్తే చూసానన్నయ్య, చూసాను. ఈ జన్మకి చాలు, నేను పోతానన్నయ్య, నేను పోతాను. నాకు ఇది వద్దన్నయ్య, నేను పోతాను.